আসসালামু আলাইকুম, কিতা খবর সকলর? বালা আছইন নি সবাই? আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় এবং আল্লাহর অশেষ রহমতে আমরা বালা আছি। আর আপনারার লগে আরো একটা স্পেশাল দিনর ভ্লগ শেয়ার করাম। তো এখন অইলো গিয়া রাত্রে আমরা কিছু কাম কাজ আটাইরাম। এর আগর ভ্লগ আপনারা দেখছিলা, রান্না বান্না শেষ করছি। তো আজকে আমার আলিশার জন্মদিনর ভ্লগটা আপনারার লগে শেয়ার করাম। জন্মদিনও একটু স্পেশাল করিয়া সুন্দর করি মুহূর্তগুলারে রাখার লাগি একটু চেষ্টা আমরা মা বাপর পক্ষ থাকি। আপনারা আমরার ভ্লগ দেখিয়া 100% অনেক এনজয় করবা আমি জানি, কারণ আলিশার লাগি সবার অনেক মায়া এবং তাইর 2 বছর থাকিও আপনারার লগে আমি ভ্লগ শেয়ার করাম, সেকেন্ড বার্থডে থাকি শুরু করিয়া আজকে আলহামদুলিল্লাহ 6 বার্থডে। তো অনেক অনেক সুন্দর এবং স্পেশাল ভ্লগ আপনারার লগে শেয়ার করছি, আশা করাম বালা লাগবো। এখন রাইত 1টা বাজের আর আমি রান্ধিছি, এর আগর ভ্লগও দেখছিলা। তো রান্ধিলে আমি একটা কাম করি যে প্রতিদিন সময় ট্রাই করি যে দিনও রান্ধিমু, সব কিছু ক্লিন করার, স্পেশালি কিচেন একবারে ডিপ ক্লিন করি, কারণ রান্নার পরে যে একটা ধুমা সব জায়গাত লাগে, আমার কাছে মনে হয় লগে লগে ক্লিন করিলে এগুলা আর জমে না। তো তা করিয়া প্রায় 1টা বাজি গেছে, আলিশার আব্বারও কাম আছিল, তাইন আইলা, খাওয়া দাওয়া করিয়া বাচ্চাইন্তরে বেডো উডো দিয়া প্রায় 1টা বা সময় আমরা বেলুন ফুলাইছি দুইজনে মিলিয়া শুক্রবার রাত্রে। আর কই শনিবার তো স্কুল নাই, আস্তে ধীরে উঠিলেও প্রবলেম নাই, বা আস্তে ধীরে উঠিতাম না, প্ল্যানও সকাল উঠিমু। তো আবার এগেইন সকালে সেম 7টার দিকে উঠিছি, উঠিয়া ফার্স্টে তারারে নাস্তা উস্তা করাইয়া আলিশা জিবরানরে ভাত করাইয়া বাকি যে বেলুন আছিল ওগুলা আমরা দুইজনে আবার তাইন ফুলাইরা, আমি কিচ্ছু করাম না। এখন তানোর দায়িত্ব ডেকোরেশন করা, আর আমি বাচ্চাইন্তরে নাস্তা করানি থাকি ধরিয়া বাকি যে রান্না বান্নার কাজ আছে ওগুলা প্রসেসিং শেষ করিলিমু। ঘরর আরও বাই কাম কাজ আছে, আনাবিয়াও ঘুম থাকি উঠলা, কত কাম আপনারা তো বুঝতা পারা আসলে। তো ওগুলা আমি কররাম আর তাইন ডেকোরেশন কররা, আর একটু পরে তাইনও বাইরা যাইবা, কেক আনাত যাইবা। আমি এর ফাঁকে শাসলিগর যে কাম শেষ করি লাইরাম। শাসলিগ ইনো পছন্দ মতো আমি সব জিনিসই নিয়া সুন্দর করি একটা একটা করি সেম প্রসেসে বানাই লাইরাম। আর এই যে চিকেন টিকিয়ার কিতা দি আমি মিক্স করছি, এর আগর ভ্লগও আপনারার লগে তো শেয়ার করছিলাম, সারা রাইত নর্মাল ফ্রিজও আছিল। পেরি পেরি চিকেনও সেম। আমি এখন অইলো কি একটা ইলেকট্রিক আমরার বারবিকিউ করার মেশিন আছে, ওটার মাঝে দিয়া রোস্ট ফ্রাই করি লাইরাম peri peri chicken আর কি। তো এতে করিয়া সহজে কাম আর কি অই যায়, একলগে বেশি দেওয়া যায় আর বাক্কা বড়। আর ইলেকট্রিকও আছে, দেখা যায় যে মানে ঘরর মাঝে আর কোনো ঝামেলা নাই, আমরা বাইরে ওলা করিলাই। তো এই তো আমরা শাসলিগও সেম প্রসেসে ফ্রাই করিলাইমু, মানে বারবিকিউর লাখান একটা ইলেকট্রিক তো আছে, জাস্ট দিয়া গুড়িয়া তুইয়া থাইমু, একটু পরে পরে জাস্ট 2-3 মিনিট পরে পরে উল্টাইয়া পাল্টাইয়া যে সময় অই যিবো নামাইলাইমু। এই তো এদিকে আলিশার আব্বায় কাজ শেষ করিলাইছইন, খুব সুন্দর করি ডেকোরেশন অইছে। আজকে আমরা লিভিং রুমও কইরাম করমু, জাস্ট সিম্পল, যেহেতু খালি আমরা আজকের আয়োজন সব কিছু আমরার লাগিউ করাম, যেহেতু আমরা নিজরারে সময় দিরাম, আর মনে করাম যে না, বাচ্চাইন লইয়া সুন্দর কোয়ালিটি একটা সময় কাটানিও একটা লাক বা বুঝার বিষয় আছে। এই সময়টা হয়তো বা আর পাইতাম নায়, কিন্তু মেমোরির মাঝে থাকবো, বাচ্চাইনও খুশি থাকবা, আমরাও একটা খুশি লাগের যে না, যে একটু খুশি করাম আজকে স্পেশাল ডে, নিজরে মানে ফিল করাইরাম যে অনেক বালা লাগের। কারণ আমরা দিন শেষে সব কিছু তইয়া মানে নিজরে সময় কম দেই, তো আজকে সব কিছু আয়োজন আমরা আমরার লাগি করাম। তার লাগি এখন আলিশা জিবরান আমরা সবর কাপড় চোপড় বার করিয়া সুন্দর করি একটা সময় কাটানির লাগি আমরা রেডি অইরাম। এ তো আলিশার কাপড়, জিবরানর কাপড়, আনাবিয়ার কাপড়, আমার এন্ড আলিশার আব্বুর। যেহেতু এই বছর আমার আলিশার পছন্দ ব্ল্যাক কালার, ওটার লাগি চেষ্টা কররাম যে তাইরে ব্ল্যাক কালার একটা ড্রেস দিছি, আমরাও ব্ল্যাক পিন্ধিছি ম্যাচিং করি, খালি জিবরানর ব্ল্যাক অইছে না, হে ব্ল্যাক পিনতো না। তো তার একটা ড্রেস দিছি, সবার কাপড় চোপড় বার করিয়া আস্তে আস্তে আমি টেবিল উবিল সাজাইয়া পরে আমি আমার রেডি অওয়াত যাইমুগি। তো যেহেতু আমরা আমরাই আর কেউ নাই, তারপরও নিজরে একটু খুশি করবার লাগি আমরা চেষ্টা কররাম যেহেতু দিনটা সুন্দর করিয়া রাখার লাগি একটা সময়, সুন্দর একটা সময় পার করতাম। তো আস্তে আস্তে টেবিল রেডি করমু, এরপরে যেটা আর কি, বাকি কাজগুলা শেষ করমু। রেডি অইয়া বাকি কাজগুলা, মানে টেবিল রেডি করিয়া বাদে আমি রেডি অই গেছি। রেডি করিয়া বাদে কই আমরা খাইবার আগে ডেজার্টর লাগি থুড়া cup cake and sweet ঘরো যেতা আছিল বাচ্চাইন্তে খাইন ওগুলাও। আমি আসলে এক্সট্রা কিছু বানাইছি না, যেহেতু আমরা ফ্যামিলির জাস্ট আলিশা, জিবরান আর আমরা দুইজন, আনাবিয়া। তো ইতা আসলে এক্সেস করিয়াও লাভ নাই, তারা যেতা খায় ওগুলাও। আর আমার তো এত আসলে এখন সময় নাই যে নিজে ওতা বানাইতাম, ওতা বানাইতাম। তো তারা যেতা পছন্দ করে ওতা দিয়া একটা সুন্দর করি চেষ্টা করাম আর কি ডেকোরেশন করবার লাগি। তো that's it, এই তো আমার টেবিল সাজানি শেষ। এখন আমরার লাগি খাবার দাবার আমি রেডি কররাম, লইরাম। তো খাওয়া দাওয়া শেষ করলাম। এখন বিকাল, আলিশা, জিবরান সবাই আমরা একলগে রেডি অইমু। তো যেহেতু আলিশা এই বছর ব্ল্যাক চয়েস করইন, আমরা সবাই ব্ল্যাক কালারর চয়েস করছি, কইছি যে ফিন্দিমু সবাই, সুন্দর লাগবো। আর আমার আলিশার এই কয়টা লাস্ট 2-3 বছর থাকি যে কোনো জিনিস কইলে খালি কইবো ব্ল্যাক, ব্ল্যাক, তাই ব্ল্যাক কিনতো, ওটা করতো। তো আমরা এখন সবাই ব্ল্যাক ফিন্দিয়া আস্তে আস্তে মোটামুটি রেডি। আমার বইনজি বইনফুত তারারে কইলাম, "আইও, আলিশা জিবরানরে লইয়া কেক কাটিলাইবায়।" সো তারাও আইছইন, এখন তারা সবাই আমরা একলগে বইয়া কেক কাটিমু। তো এই তো আনাবি আলিশারে তাইর আব্বুয়ে ব্যাজ ফিন্দাইয়া দিরা, আর আলিশা যে খুশি, তাই black colour dress অইছে। তো ব্ল্যাক কালার ফিনতো করি আমার ফুরিগু finally black colour সব কিছু ম্যাচ করিয়া এই বছরর বার্থডেটা আমরা চেষ্টা করা মা বাপ সবাই খুশি করতাম। আর ইবাদি জিবরানর একটু ম্যাচিং অইছে না, হে ফিনতো না, তো তার যেটা লাইক করে তারে ওটা দিলাইছি। তো এই তো আলিশার আব্বু রেডি, আনাবিয়ারে যে মায়া লাগের মাশাআল্লাহ, আমিও রেডি, আমি একবার মাশাআল্লাহ, আল্লাহর কাছে ফার্স্টেও শুক্রিয়া আলিশা, আনাবিয়া, জিবরানরে আমারে দেওয়ার লাগি। আলিশা আমার অনেক আদরর বড় মেয়ে, অনেক স্পেশাল। আপনারা তো সবাই জানইন বড় হুরুতাইন্তর লাগি মা বাফর কিলা একটা স্পেশাল মুহূর্তটা আছিল এই দিনটা। তো অনেক খুশি আমরাও, আমরা সব সময় চেষ্টা করি আলিশারে তাইর বার্থডে দিনটা খুশি করবার লাগি। এদিকে আমার জিবরান হে ফটো উঠতো না, তাই হে কাপড় ফিনতো না, তো তারে তার একটু জোর করিয়া কইলাম একটা পিকচার তুলিলে রে বা ফ্যামিলি পিকচার। তো জোর করিয়া আমরা তুলা তুলি করিয়া সুন্দর করিয়া মা বাপ হিসাবে আলিশারে পাইয়া আমরা অনেক খুশি, আলহামদুলিল্লাহ। তিনোটা বাচ্চাইন আমার কইলজার টুকরা, সবাই দোয়া করবা, আল্লায় নেক হায়াত দিতা সবাইরে, আমরা হ্যাপি থাকতাম। আর দেখতে দেখতে 6টা বছর আমার ফুড়িগুতার লাগি অনেক ভালোবাসা রইলো, কারণ আমি সবসময়, আমরা প্রত্যেকটা মা বাপেও চাই যে ছেলে মেয়ে যে অবস্থানেও আমরা থাকি না কেনে, তারা সুখে থাকতা। আর আল্লায় সবসময় তারার উপরে একটা আমরার দোয়া, মা বাপর দোয়াটা সবসময় থাকে। তো আমি এদিকে আমার জিবরানরে ম্যানেজ করতে পারলাম না, হে কান্দাত আইরো না। সো ওলান আমরা একটু সময় খুশি বাসি করছি, সময়টারে ধরিয়া রাখার চেষ্টা। আসলে একটা দিন এই জিনিসগুলা দেখিয়া অনেক খুশি লাগবো যে প্রত্যেকটা বছরর এই যে আমরা দুইজনে মিলিয়া আলিশা জিবরান আনাবিয়ার এই জিনিসটা ধরিয়া রাখলাম, ওটাও একটা আমি মনে করি অনেক বড় একটা কাজ। একটা সময় আলিশা জিবরান তারা হয়তো বা না করবো, বার্থডে করিও না, করিও না, কারণ আমার বইনজি বইনফুত তারা এখন তারা চায় না তারা বার্থডে করতো, কারণ তারা বড় হয়ে গেছে, বুঝে। তো তারা যে সময় বুঝবো, মাদ্রাসাত যাইরা, আস্তে আস্তে সব কিছু বুঝ আইবো, সময় তাইন তাইনও না করবা। বাট এখন আমরা জাস্ট আমরার এই জিনিসটা হয়তো বা অন্য লাখান, মানে সেলিব্রেশন করা মিলান নায়, আমরা খুশি করা। এই কেক আমি একজন বইনর কাছ থনে অর্ডার করছি। তাইন কেকর পাশাপাশি অনেক ধরনর জিনিসপত্র বানাইয়া, ঘরো থাকি বানাইন, বানাইয়া সেল করইন। তো বইন হিসাবে একটা সাপোর্ট করলাম, কই দেখি চাইন অর্ডার করিয়া। আনাবিয়া আর আলিশার দুইওটার কেকও আমি ও বইনর কাছ থাকি আনছি। হুসাইন সুইট নামে তানর একটা ফেসবুক প্রোফাইল আছে, বাট আমি স্ক্রিনো দেওয়ার চেষ্টা করমু, কোনো পেজ না, একটা প্রোফাইল। তো তাইন খুব সুন্দর সুন্দর জিনিসপত্র বানাইন, ফিটা থাকি ধরিয়া ঘরর মানে অনেক কিছু বানাইতা পারইন, সেল করইন। তো কইতে আর আফার গেছ থনে আমি অর্ডার করিলাই। তো এই তো আমরা খুব মজা করি, এনজয় করিয়া কেক কাটিয়া কেক খাইরাম। আর এই যে আমরা এখন সবার লাগি কেক লইয়া খাওয়া দাওয়া করিয়া আজকের ভ্লগ অনো শেষ করিলাইমু। সবাই অনেক বেশি ভালা থাকবা আর আমার আলিশার লাগি মন খুলিয়া দোয়া করবা যাতে আল্লাহ নেক হায়াত দান করইন। আর এই তো আজকে অনেক খুশি আলহামদুলিল্লাহ, 6টা বছর পার করছি ওলান যাতে সব সময় আমার বাচ্চাইন্তরে খুশি করতাম পারি, খুশি রাখতা পারি। আপনারাও আমরার লগে মানে আলিশার লাগি, আনাবিয়া, জিবরান, সবার লাগি আমরার লাগি দোয়া করবা। কথা অইবো আপনারার লগে নেক্সট ভ্লগো, তত সময় পর্যন্ত সকল সুস্থ থাকবা। আল্লাহ হাফিজ and আসসালামু আলাইকুম। Dum cha durum durum cha dum dururum cha durum durum. Happy birthday.